잡아주라고. 네가 잡아 그 정도는. 그 장난감은 뭐야? 여기요. 어? 손에 들고 있는 장난감은 뭐야? 개구리 한 마리. 또 있어? 개구리? 자, 초롱이야? 얘 초롱이야? 초록이. 얘 초롱이야? 로기. 간지러워. 간지러워? 줄무늬. 줄무늬. 물 좀 털자. 물 좀 털. 야, 털지 마. 개구리 아파. 물 좀 말릴까 그럼? 너 그러다 놓친다, 이제. 아빠는 못 잡아, 이제. 벌도 할 수 있나? 벌? 벌 안 먹지. 왜? 벌 먹으면 어떻게 돼? 봐요. 우와, 엄청 큰데. 지켜줬어요. 네가 지켜줬어? 네. 잘했어. 지켜줘야지. 너도 지켜줘. 이제 나 멀어요. 그럼 너 먹었어? 네. 우와. 지켜줄게. 마지막.